บัดนี้ มื้อนี้ตัวของข้อยนา ได้มาร่วมในงานนา โยมทำทานไปหาญาติกาผู้ตายแล้วนา ก่อนสิไกลดอกกันนี้ก็บ่มีหยังแล้ว สิแถมพรดอกซ้อนส่ง อานิสงส์ส่วนนี้จงไปเสีย แม่นสองทางนา ให้คุณพ่ออุ่น คุณแม่นางนายสุบาน นายณัฐพงษ์แก้วคำนี้ละเอาไปจ้าง ย่างขึ้นเบื้องเทิงสวรรค์ละ เอาไปฟันนรกให้หมุนพิธาไล่หมางมาเอาบุญไปจ้าง ละโยมอิบานท่านผู้ใหญ่ เด้อพ่อเด้อ เด้อแม่เด้อ จ้างให้เพิ่นพาไป เมืองสวรรค์ผ่านฟ้าไปคอยท่าเบิ่งหน่วยดาว เด้อแม่เด้อ เด้อพ่อเด้อ นา ละคุณพ่ออุ่น คุณแม่นางนายสุบาน นายณัฐพงษ์แก้วคำเอ๋ย ยามหมู่เจ้าตายไปแล้ว ถูกไฟเผาร่างจุดเจียนออีพ่อนออีแม่ บัดนี้นอเหลือแต่รูปภาพเจ้า เหลือแต่โกศกระดูกเจ้า ละพอให้มวลคันลูกเต้าญาติพี่น้องลูกหลาน อยู่ทางบ้านได้ลำแยง ละคุณพ่ออุ่น คุณแม่นางนายสุบาน นายณัฐพงษ์เอ๋ย บัดบ้านเพิ่นลงไป กะยังฮู้กลับมาเฮือนน้อยพ่อ บัดบ้านเพิ่นลงไปจำศีล จำพรอยู่วัดกะยังมีได้เต้าบ้านละ บัดว่าดวงวิญญาณของซุมเจ้า บัดว่าดวงวิญญาณของซุมเจ้า จักสิไปดวงดาวทางใดมิตรจีดี ลามวลลูกหลานคอยมื้อนั้นมื้อนี้ แม่นคอยแล้วกะเป่าได้เด้น้อมนา เล่าว่าคุณพ่ออุ่น คุณแม่นางนายสุบาน นายณัฐพงษ์ว่ามาเด้อ ละว่ามาเด้อ ให้หมู่เจ้ามาเอาทอน หรือหมู่เจ้ากำลังนอน ขอให้หมู่เจ้านั้นฟ้าวตื่นเด้อพ่อเด้อ เด้อแม่เด้อ ให้หมู่เจ้าฟ้าวลุกขึ้นนา มาทาแป้งว่าแต่งตัว ว่ามาเด้อ พ่ออุ่นแม่นางนายสุบาน นายณัฐพงษ์ ว่ามาเด้อ มาแต่งตัวโกโก้ ขึ้นไปเบิ่งเทิงเวหา ไปเบิ่งฝูงเทวาอยู่สวรรค์วิมานกว้าง ไปชมดวงจันทร์จ้า เทิงเวหาฟ้ากว้างใหญ่เด้อพ่อเด้อ เด้อแม่เด้อ ไปชมเทพพระทอนไทยอยู่เทิงฟ้าบ่อนตะการเด้น้อมนา เล่าว่าคนพ่อโอน คนแม่นางนายสุมาน นายณัฐพงษ์ ว่าเด้อ ว่ามาเด้อ ให้หมู่เจ้ามาเอาถอน ละมีทั้งหมอนพร้อมสาดเสื่อ ลูกหลานตกนอแต่งไว้ มีผ้าดอกมีไม้นา ลูกหลานตกนอแต่งไว้ ทุกสิ่งอย่างการมีหมด พี่น้องใจหลานโคตรได้นางรอคอยเจ้า ละพ่ออุ่นแม่นางนายสุบาน นายณัฐพงษ์แก้วคำ ละว่ามาสานเด้อ ละว่ามาเด้อมากินข้าวในพระเวร ม่วนลูกหลานลูกเต้าได้ตวงเตียงเด้อแม่เด้อ เด้อพ่อเด้อ มีทั้งแกงหน่ออ้อมต้มนา ของหวานสมกัวสุแนวนา ละคนพ่ออุ่น คุณแม่นางนายสุบาน นายณัฐพงษ์เอ๋ยนา ละคันแม่นอยู่คันภาคเพื่อนละ ให้เจ้าอวยคืนกราบ อย่าสิไปไล่ลับ คันพี่บุญอยู่ทั้งพี่ ละธรณีทั้งใต้ ไขประตูเปิดปอง มอบเอาดวงวิญญาณของหมู่เจ้ามาถอน อย่าสินั้นนา คุณพ่ออุ่น คุณแม่นางนายสุบาน นายณัฐพงษ์แก้วคำเอ๋ย เอ๋ยนา คันเดือนมืดให้เจ้าขี่ม้า กลับมาเด้อ คันเดือนดับให้เจ้าขี่ม้าพาย กายหน้านอนมาไวไว เด้อพ่อเด้อ เด้อแม่เด้อ คันเจ้ามาจากทิศใต้ อย่าฆ่าเพื่อนแผ่นดิน เด้อแม่เด้อ เด้อพ่อเด้อนา ในวันนี้ลูกหลานคันพี่น้องตลอดสิ้นนา ก็ได้ข่าวมาเบิดญาติกาวงศ์วาน ก็กล่าวขานเพียงพร้อม ในตอนนี้ให้เมียให้พี่น้องนา ให้หมู่เจ้าหาเอาฝ้าย เส้นงามงามมาผูกเอาดวงวิญญาณ คุณพ่ออุ่น คุณแม่นางนายสุบาน นายณัฐพงษ์นอวานี ให้เราได้ว่าอยู่นำนา ให้หมู่เจ้าเอาฝ้าย มาผูกครูบาอาจารย์เด้อแม่เด้อ ลุกขึ้นมาเด้อแม่เด้อ มาผูกละท่านพระครูเพิ่นซะก่อน จั่งมาอาจารย์องค์กลางและอาตมา ให้หมู่เจ้าหาเอาฝ้าย ขาวงามงามมาผูกเอาดวงวิญญาณ นอวานี ของคุณพ่อคุณแม่ผู้เพิ่นตายไปแล้ว นอวานี ให้เราได้ว่าอยู่นำนา ลาติการล่วงล้ำจั่งค่อยพลอยเล่ากราบ แม่ใหญ่เอ๋ยนา ลาว่าสาธุ สาธุ สาธุเด้อ อุ่น คุณแม่นางนายโสมานายณัฐพงษ์แก้วคำนา ในตอนนี้ว่ามาเด้อ มาตามเสียงของศรัทธาโยม เพิ่นตีส่งเสียงของดังยงยง ยงยง ฮอดคุ้มเหนือและคุ้มใต้ได้ยินแล้ว ให้เต้ามานา ลาว่าสาธุ สาธุ สาธุเด้อลา คุณพ่ออุ่น คุณแม่นางนายสุบาน นายณัฐพงษ์แก้วคำ คันว่ามีชาติหน้า อนาคตาชาติใหม่ จั่งได้มาพบพ้อ จั่งมาร่วมสกุลอาเดนอมนา สำหรับชาตินี้นั้นก็ได้ร่วมสกุลกก พญากามนำยกจากไปคันไกลแล้ว ลาว่าสาธุ สาธุ สาธุเด้อนา ขอให้มียันแก้ว มารับเอาดวงวิญญาณของหมู่เจ้านี้ไปส่งขึ้นสวรรค์ไป ยงยง ยงยงยง พุ้นลาเด้อเนาะ สู่ฟ้าวิมานแก้วนะ อยู่สวรรค์นั่นละนา ศรัทธาโยม นั่นเนาะ บัดนี้ละโยมเอ้ย โยมเพิ่นลาว่าบุญละบุญละนี้ละ เป็นของดีมีค่า ราคามันนั้นบ่น้อย มีหลายร้อยเป็นหมื่นแสน บ่ลำบากคันยากแค้นละ ในขงเขตจักรวาล สวงสวรรค์เมืองพรหม บ่อนเพิ่นน้อมเอาบุญไว้ละ ละโยมเอ้ยโยม ไผผู้ไปเด้อถึงห้อง นี่ละพันบนสุดยอดผู้ขอหัดบุญแล้วเพิ่นแต่งไว้ คือองค์เอานอพุทโธ ละคำว่าบุญบุญนี้บ่ได้ขอด คันโดโยไว้คือจั่งดอกเงินละทอง มันเป็นของภายใน ส่องออกไปบ่หวนแล้วละ ละมันคือผู้กันเขากา มองด้วยตาบ่เห็นหง ละโยมไปโยม จักสิต่ำคันหรือสูง ก็ยังวัดนั้นบ่ได้ คือก่อใส่ ขัวสุแนว สาธุเจ้า จั่งแต่งบุญ สาธุเจ้า จั่งแต่งทาน โอ้ย เด้อละ เทศนาวสันเสียง เลี้ยงเขาก่อนนั้นฮ้อนนำจำต้องลาพ่อออกเฒ่า กับทั้งแม่ออกเฒ่า ผู้มาร่วมนั้นร่วมงานละ หลานมาเทศน์แล้ว มื้อนี้ก็แย่อยู่ดอกพอแฮง การแสดงเทศนาก็ว่าพอดีแล้ว หลานต้องแก้วขึ้นเมือบ้าน หลานก็รอกันเดินจังคือจังหวังไกลจากน้ำ ยามมาละแรงขาดผลเด้นอ ลดตนเด้คันแม่สอนเจ้าหัวพลอยสิหนีจาก พากันไปคนละกำสันขอเอิ้นดอกสังลา บ่อยากไกลพวกแม่ป้าแต่หากว่ามันจำเป็น คิดเห็นเด้คุณโยม บ่อนสิไปมันไกลเยินละ หนทางเดินมันไกลล้ำ จำต้องละศรัทธาทานหลานขอเอิ้นสั่งแล้ว สิแก้วดันว่าเต้าละ ละเอ้ยละขอละก่อนละ ยามหลานฟักจากจร อย่าเดือดร้อนกายี ขอให้สุขสวัสดีแก่โยมที่ว่าไปไหว้วานละ หายจากโรคโศกลำพัน อายุมั่นขวัญยืนละ วันหรือคืน เคยหน้าหลานก็เลยจากพวกท่านละ ขอให้สุขสำราญทุกทั่วหน้าสันลาแล้วจงเจริญละ บัดนี้เอิ้นสั่งบัดสุดท้าย บ่ได้เต้านั้นขึ้นมางาน ทางหลังก็ยังมีเพิ่นสิคอยอยู่ทางพุ้นนะ อ้าว หาจะมีงานหน้า ให้คุณโยมไปส่งข่าวแน่เด้อ เจ้าหัวหลานทั้งสามองค์ กะสิโง่คันอวยโคง คันมาปีกเทียหลังเด่นน้อ แต่ว่าในมื้อนี้ เจ้าหัวหลานกะสิไป หวัง คิดเห็นเด้อบาดสิย่างทางไกล โคกแห่งเงินสันขอเอิ้นดอกสังลา เอาละน้อโยมน้อ ในตอนนี้ สมพอดีแล้วสันว่า การแสดงพระสัทธรรมเทศนา กะจบกันละตอนนี้ ขอลาเจ้า หมู่กะโยมทำบุญแล้ว ให้อยู่เย็นสันดอกนา ศรัทธา อยู่ดีมีเด้อ เทศนาวสาเน ท้ายที่สุดอยู่ลงแห่งการแสดงพระธรรมเทศนาในวันนี้ อาตมาภาพทั้งสามขออ้างอิงคุณพระศรีรัตนตรัย คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ จงมาช่วยปกปักรักษาญาติโยมทุกท่าน ตลอดถึงคณะท่านเจ้าภาพ จงประสบแต่ความสุขความเจริญ เจริญในจตุรพิธพรชัยทั้งสี่ แ คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ทุกทิพาราตรีกาล คิดสิ่งหนึ่งประการใดแล้วที่ไม่เหลือวิสัยของมนุษย์ ขอให้สิ่งที่ท่านคิด สิ่งที่ท่านปรารถนา จงพลันสำเร็จ จงพลันสำเร็จในที่ทุกฐานในกาลทุกเมื่อ ดังแสดงพระสัทธรรมเทศนาในวันนี้ เอวังก็มีด้วยประการฉะนี้แล เตรียมหยาดน้ำเนาะ